한평천지 늙은 주 고향을 보자고 제주어선 빌려 타고 남으로 건너가죠. 양어 도던 해는 고성에 비쳐있고 그 산의 아침한데 영암만 둘러있다. 대인하신 무지성군 예약은 장흥이 삼태육경의 전시요 백리담양 흐르나무 만동이 정담의 맑은 구름 이안이만 꽃은 맑은 산인데 오늘 봄에 각세 화총장이 나무나무 임시로 가지가 지고 가능아 소구나 순이고 인심을 하면 기초난 무주고 해난 영광이라 창평한 세상 무한의 산홍 공상 나간 야 형제 동보이로구나 강진의 상무는 인도로 건네 쌓인 게 김제보다 공사얻으로 오백성 기사부사 그 정맥은 납세인심 순창이요 고정체험 양유세권 방향 춘세 팔도의 왕래 성에 묻힌 선배 불례도 윤이와 응덕까지로 이상원 아이야 오래 혼나봐 목성 천주백성 하나도 장성을 언니 쌓고 장수고 먹으라 쉬고 산석에다가 하늘을 가라 장피로 부위에다 주자 선내가 삼매의 그때가 어디로 거리고 오느라